ได้หยังมาจ้า น้องใหม่ได้หยังมา อุ้ย บ่ ใส่มาให้เบิ่งแหน่ ได้หลายบ่ ป๊าด พี่น้อง มึงที่เราไปเก็บขวดเด้อค่ะ พี่น้อง เด็กดีของสังคมเด้อค่ะ นี่เด้อ ไปเก็บขวดเด้อค่ะ ช่วงวันหยุดปิดเทอมเด้อค่ะ ไปหาเก็บขวดเด้อค่ะ พี่น้องเด้อ นี่ ว้าด เบิ่งติล่ะ นี่ โอ้ ได้หลายแฮงนี่ เบิ่งนี่ อุ้ย นี่ ไป เอาไปไว้ เอาไปไว้ อุ้ย ได้มื้อละหลายบ่ ได้มื้อละหลายถังบ่ ได้มื้อละหลาย ฮะ โอ้ โอ้ ได้มื้อละหลายบ่ อุ้ย ได้หลายเต็มถัง ส่ำมื้อละเต็มถังส่ำนี่แล้วบ่ลูก อุ้ย ไป ไป เอาไปไว้ เอาไปไว้ นี่เด้อค่ะ อุ้ย คนขยันเด้อค่ะ พี่น้องเด้อ นี่เด้อ นี่ อุ้ย เอาไปไว้ เอาไปไว้ ป๊าด นี่เบิ่ง เบิ่งเต็ม ไว้ไส ไว้หั่นบ่ โอ้ โอเค นี่จ้ะ เอาไว้นี่เด้อ เดี๋ยวกับมื้ออื่นกะเขาก็สิมาเอาไปขายเด้อจ้ะ พี่น้องเด้อ จ้ะ โอ้ พอแล้ว พอแล้ว เอาไว้ เอาไว้ โอ้ โอ้ พู้นเด้อค่ะ พี่น้องเด้อ เก่งแฮง โอเค เด้อจ้ะ พี่น้อง น้องปีใหม่เพิ่นมาแต่เล่นกับแม่แก้วเด้อค่ะ พี่น้องเด้อ นี่เด้อ เบิ่ง อุ้ย แล้วก็เก็บขวดมา โอ้ย เล่นแล้วก็เก็บขวดมานำบ่ อุ้ย เบิ่งติล่ะนี่ ขวดนี่ ขวดแล้วก็เก็บมา เอ้ย เบิ่งติล่ะพี่น้องเด้อ นี่ เอามาใส่หน่อไม้ เอามาไว้ถ้าขายนี่ ถ้าขายได้เด้อนี่ เอาไป ไปไว้หม่องขาย หม่องไหน เดี๋ยวเดินช้าๆ นะ ที่เก็บขยะ เดี๋ยวหนูเอามาใส่หน่อไม้ อุ้ย หม่องนี้ หม่องนี้คือเอาไว้ถ้าขายเลยบ่ เอ้ย เบิ่งติล่ะ ฮู้จักความแฮงพี่น้องเอ้ย เบิ่งติล่ะ พู้น ใส่พู้นน่ะ โอ้ โอ้ย พู้นน่ะ ไป พู้นน่ะ นี่ พู้น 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 เพื่อน ถังนี่ อุ้ย นี่เด้อพี่น้องเด้อ นี่เด้อ ป๊าด เด็กดีแฮงเด้อค่ะพี่น้องเด้อ นี่ นี่ เดี๋ยว เดี๋ยว เดี๋ยวมาถามนะ สัมภาษณ์นะ อุ้ย นี่ เบิดนี่ นี่เก็บมาเลยบ่นี่ อุ้ย นั่นเด้อพี่น้องเด้อ เออ เหมือนนี่เก็บมาบ่ เก็บไว้ถ้าขายบ่คะนี่ อุ้ย นี่เด้อค่ะพี่น้อง เด็กดีเด้อค่ะเด้อ ฮู้จักความแฮงเด้อค่ะพี่น้องเด้อ นี่เบิ่งติล่ะ อุ้ย เบิ่งติล่ะ นี่ อุ้ย เนี่ยเบิ่งพี่สลา เบิ่งติล่ะ อุ้ย นั่นเก่งแฮง เบิ่งติล่ะ เก็บขวดไว้ถ้าขาย อันรถขยะจากถนนนำบ่ลูก รถขยะจากวัดนำ ใส่มาให้ถามเนี่ย พี่มายืนพี่เบิ่ง ให้ยืนพี่เบิ่งให้ถามเนี่ย อุ้ย คือฮู้จักความแท้ ผู้ใดล่ะบอก แม่แก้วบอกว่าให้ อันใดที่บ่มีน้ำก็เทลงไป อันใดบ่มีน้ำก็เก็บไป ไปใส่หน่อไม้ เก็บไว้ถ้าใส่หน่อไม้ คันค่าอันใดใส่หน่อไม้บ่ได้ก็เอาไว้ถ้าขายบ่ อุ้ย อันนี้เป็นรายได้เสริมเด้อค่ะ ช่วงระหว่างบ่ได้ไปโรงเรียนเด้อค่ะ พี่น้องเด้อ ช่วงหยุดโควิดเด้อค่ะ นี่เด้อ หาเก็บขวดมาไว้ถ้าขายเด้อค่ะ พี่น้อง เบิ่งติล่ะ พี่ บ่ธรรมดาเด้อนั่นน่ะ เก็บได้หลายแล้วได้นั่น เบิ่งติล่ะ ค่อยๆ เก็บมาเด้อค่ะ พี่น้องเด้อ นี่เด้อจ้ะ พี่น้องเด้อ นี่ล่ะรายได้เสริมของน้องปีใหม่ ช่วงโควิดเด้อจ้ะ พี่น้องเด้อ จ้า พี่น้อง สำหรับคลิปนี้ขอลาไปก่อนเด้อจ้า อุ้ย ขวดเต็มเลยจ้า ลาพี่น้องไปก่อนนะแล้ว จ้า พี่น้อง สำหรับคลิปนี้ ขอลาไปก่อน สวัสดีค่ะ กดติดตาม กดไลค์ให้นะ ให้ กดกระดิ่ง กดติดตาม กดหัวใจให้ กดซับสไครบ์ให้น้องใหม่ ให้น้องใหม่ด้วยนะคะ น้องใหม่ ชื่อน้องใหม่ ค่ะ ตามให้น้องใหม่ แล้วก็ดูต้องเรียนใหม่ให้หนูได้นะคะ ค่ะ บ๊ายบายค่ะ